잘나가던 연예인이 광화문에서 꽈배기를 튀기는 충격적인 이유. 1979년 경북 경산에서 태어난 우승은 논스톱사에서 우서방으로 큰 사랑을 받으며 털털한 너드생 역할로 주목받았고 두사부 일체에서는 청순한 고등학생 캐릭터로 스타 반열에 오르기까지 했습니다. 하지만 2008년 혼전 이춘과 결혼 후 육아와 연기를 병행하며 둘째까지 출산했지만 결혼 6년 만에 이혼이라는 결정을 내립니다. 화면의 하트를 살짝 집어 펼쳐주세요. 그 뒤로도 복면가왕, 불타는 청춘, 미스트롯까지 방송에 얼굴을 비치긴 했지만 이제는 광화문 꽈배기집 사장님이 되었습니다. 그녀는 말합니다. 연기는 여전히 조심스럽지만 언젠가 다시 연기자로 돌아가고 싶다고. 언젠가 다시 무대 위에 설 우승은의 진짜 이야기는 지금부터 시작일지 모릅니다. 용기 있는 여정에 힘내시라고 응원드립니다. 화이팅입니다.